ล่นอีหยังรถ จอดมานี่เด้อ จอดได้ไร โอเคตัว รถได้นี่ก็จอดตัว สิไปไส ไปจอดตัวเนาะ อันอยู่นี่เขาเปิดร้านตัดผมไป เปิดตลอด 24 ชั่วโมง ฮะ เคยปิดเลยล่ะ เคยปิดเลยล่ะ คือบ่พากันตัด บ่ตัดเนาะ ตัดอีหยัง เขากำลังฮิตทรง ทีมงาน โจร โอ้โห กำลังฮิตว่าติ เขากำลังฮิตทรงโจร ทรงโจร เออ โอ้ เขาทรงโจรกำลังฮิต เฮ้ย รวบรวมไว้ผมยาวกัน โควิดเป็นเหตุสังเกตได้ อ๋อ หัด มึงหัดไว้แน่ เขาคือเขา ตัดอีหยัง ข่อยต้องหัดแนวใด เฮ็ด หัดคือกันนี่ ไว้คือกัน เขาสมาชิกแก๊ง หัดเฮ็ดเป็นทรงโจรไว้ แม่น ไปเหนือไปเข้าคือบ่มี เดี๋ยว บ่มี หนวดบ่มี เดี๋ยวบ่ให้เขาสมาชิกแก๊งโจรเด้ เขามีเบิ่ง มี อันนี้โจรหยังนี่ เขาก็ยังพอได้ ย่างไปมัน โจรชุดเด็กน้อย เขาย่านแน่ เออ อันนี้ครับ เป็นโจรกับโจรที่เกี่ยวกับพวกคดีฆ่าข่มขืน ม.ต้นนี่ เออ ม.ต้น ม.ปลายนี่ เออ ส่วนในถ้ำก็ อิหยัง เออ ผู้เฒ่า โจร เอาให้ก่อน ให้ก่อน โจรแบบว่าไอ้อิหยังก็ ใกล้ไปนะ โอ้ย มาพี่ มาพี่ ส่งโจรอิหยัง มาพี่ โจรหาตั๋วแม่ลูกอ่อนนี่ นี่เจ้านี่ มึงบ่แม่นมึง บ่อยู่ไปตั๋วแม่ลูกอ่อน มันตั๋วหาสิแตกอยู่แม่ลูกอ่อน เอาจักแล้ว เอาเรื่องเจ้าของแต่ก่อนมาเว้าแหม แต่ก่อนทางนี้เป็นจังซี่ติ แม่น สุดยอด โอ้ ทางนี้หล่อเด้ โคตรสุดยอดเลย อันนั้นโจรหยังกูนี่ โจร 500 นั่น โอ้ย มันฮอด 200 แท้บ่นี่ โจร 0 บาทตัวนี้ นี่ โอ้ย ผู้สาวเขามักจังซี่ล่ะ เอ๊ะ ผู้สาวเขาบ่มักดอกคนดีนั่น หมู่เฮ็ดงานนี่เขาบ่มักดอก เขามักแบบใด เขามักผู้นอนขาก้อยหางตาเน่า เขามักแบบซัวๆ แม่นบ่ เออ หมู่เฮ็ดงานจังซี่บ่มักดอก อ่ะ ยกตัวอย่างหมู่ซัวๆ อยู่ในสามคนนี่มีไผนี่ โอ้ย เจ้าแล้ว ถือกล้องกันละ คนไทย ว่าจังซั่น คนไทยซัว คนไทยซัวสุด ซัวกว่าหมู่เลย ซัวทุกอย่างอ่ะ ทุกเรื่องอ่ะ ห่วย คือว่าจังซั่นเนาะ ห่วย บัดนี้ อีหลี คนดีๆ จังซี่นี่ บ่มีใครเอาใครเบิ่งดอก นี่ เขาก็บ่มักเด้ อันหมวดเฮ็ดเวียกเฮ็ดงาน โอ้ย เฮ็ดเวียกเฮ็ดงานบ่มัก มักได้ ขากล้วยห่างทาสีอย่างเดียว อ๋อ เจออย่างเดียว มักแฮงอยู่นั่น ผังเอ้ย ว่ากัน ซุ่มหมู่นี่มีอัน ฝากบอกเลย ฝากบอก มีเฮ็ดแต่งานไอ้ บ่มีเวลาที่เขาเด้ เขาก็หนี แม่นบ่ ข้อยเห็นเจ้าไปเฮ็ดแม่ลูกอ่อน แม่ลูกอ่อน โอ้ย เฮ็ดหาสิแตก ติดอ้อยต้อยอยู่ มึงน่ะไปเสียค่าดังให้เขาเลย มึงไปเฮ็ดผู้ใดท้องไว้เนี่ย ตามสิล้างอย่างนู้นเดี๋ยวไปล้างตัวนั้นแหม อุ้ย มึงก็คือสิบ่ล้างซอยเขานี่แหม บักนี่ก็ได้ เหล็กเขามัน เดี๋ยวน้ำมันสิเข้าไป เหล็กเขา เหล็กเขาเนื้อ เดี๋ยวไปหาเข็มมาลงก่อน บักบาป เออ คนบาปเนาะ โอ้ มึงโรงพยาบาลไปอยู่อะ วาดไปใส่ ใช่นะ เอาช่วงหลังครับก็ หน้าผู้ใด เฮฮากันไป เป็นภาษาอีสานครับมื้อนี้ เสนอเข้ามา เออ สบายสบาย ชิวๆ กับพ่อใหญ่ ฮอดเจ้าอีหลีเด้พี่ตี ไอ้ยังก็ ภาษาอีสานวันนี้เสนอคำว่า พ่อใหญ่ตั้มหัวล้าน ทรงโจร มุนอุ้ยปุ้ย หัวล้านหัวเลินนี่ยังอยู่นี่ เอา พ่อใหญ่ยังไง กูเป็นบ่าว เป็นบ่าวอยู่นี่ บ่าวจังได๋ เขาเอิ้นแต่พ่อใหญ่ พ่อใหญ่อยู่ บ่าวแหว่งอยู่นี่ ข้อยไปหม่องไหน เขาเอิ้นพ่อใหญ่เบิดบ้าน อย่ามาเว้าเถาะ เขาเอิ้นมึงเลย คุณทวดนั่น น้ององน้องออย บักปงบักไป เอิ้นพ่อใหญ่เบิด เอฟซีเขา มัน เพิ่นว่าต้องเอาไปล้างใหม่ซั่นล่ะ แผ่นนี่แหม อ๋อ ล้างเอานี่ เอาเองนี่แหละ อันตัวนั้นไปอัดลูกปืนซื่อๆ ตัวเพิ่นถือไปนั่น คนนี้ล่ะนี่ เพิ่งไปอัดไปซื้อ อ๋อ คือมันสิซื้อไปอีกแล้ว บ่ ถ้า เอาแล้วมันสิใส่จั่งใดนี่ เสร็จนี่ นี่ดิ ใส่อีหยัง นี่ ใส่ได้ มันใส่ได้ ปอกลูกปืนมันก็ต่างหาก ขอบนอกนี่แม่ นี่แม่ ขอบตัวนี้แม่ เบิ่งนี่ เห็นบ่นี่ นี่มันเป็นขอบตัวนี้ ขอบที่ไปติดกับตัวนี้ แต่ก็มีน็อตตัวนี้สามตัวนี่ นี่ดิ นี่มัน ตัวยึด มันนี่ปุ๋ยมันเรื่องสิ นี่นะ ตัวนี้ เออ ตัวนั้นมันมีกิ๊บลงกิ๊บล็อก ตัวนี้มันบ่มี ตัวนี้มันเอาออกบ่ได้ มันมีตัวนี้สิบายแฮงเป็นหยัง ไป บ่ฮู้จักคุมเนาะ เออ อันนี้ก็เห็นเขาอะ โอ้ ลมมาแล้ว ลมมาแล้ว ลมหัวกุด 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 โอ้ เข้าตาบ่ เข้าตากรรมการบ่ โอ้ ลมหัวกุดมาครับ แม่งเต็มแก้วเลย เครื่องแม่ เครื่องแม่ล่าง ครับ ครับ โอ้ ล้างสะอาดอย่างดี ล้มหัวกุดมาทีเดียวครับ ไปเลยครับ ใส่หัวมัน ฮะ ใส่หัวกุด ไปแล้ว เขาเรียกว่าลมหมุน ใช้แขนซ้ายได้มังกรเนี่ย แขนขวาตัวนี้ แขนขวาลายเทอร์โบครับผม แขนขวาลายเทอร์โบ ใครก็คนสังหีไว้หน้าเอิกอยู่ ผู้ใดล่ะ ผู้ใด มึงตีสังลูกหีไว้หน้าเอิกเนาะ ห่วย ก็ว่าจั่งซั้น ใส่ลูกหีติ บ่มี เปิดเบิ่ง มันจะมีใส่ คนหยังมาจันไรเท่าไหร่เลยเนี่ย สักลูกหีไว้หน้าเอิก ใส่กูขังไว้เท่านี้คนละ เจอช่างแล้วจะว่ายังไง ช่าง ตอนแรกจะเอาอะไร ว่าจะสักเสือเพ่น เออ แต่ช่างมันสักให้ลูกหี เสียค่าสร้าง เจ้าให้หยัง เพิ่นบอกเรา ใส่โทรศัพท์ผู้ใดน่ะ อ้าว ลาไปแล้วครับผม ก็เฮฮากันไปครับ ที่ใส่บ่ล่ะ แบบบ้านๆ แบบกันเองกันเองวันนี้ ยืมติ ยืมก่อนบ่ ยืมก็ได้ ไปเจอกันคลิปหน้าครับ ฮะ ยืมก็ได้ ก็ได้